फ्रेंड्स वेलकम बैक टू आवर चैनल नेनु गोल्ड प्लेटेड सिल्वर ज्युवेलरी लो लाइव ब्लैक बिट्स कलेक्शन अयिते शेयर चेस्तुन्नानु। सो वीडियोलोकि वेल्ले मुंदुगा वीडियोनि तप्पकुंडा लाइक चेयंडि, अलाने मीलु एवरैना फस्ट टाइम कनुक मन चैनल कि विजिट चेस्ते तप्पकुंडा चैनल नि सब्स्क्राइब चेसुकोनि फॉलो अवडानिकि अयिते ट्राई चेयंडि। इलांटि ब्यूटिफुल वीडियोस इंका चाला राबोतुन्नायि। सो मीरु वीडियोनैते लाइक चेयडं मात्रं मर्चिपोकंडि। सो इक ज्युवेलरीकिलो वेल्लिपोदामु। इक्कड मीरु चूस्तुन्नारु कदा, इवन्नी कूडा मनकि 92.5 हाल्मार्क सिल्वर ज्युवेलरी। मनकि बेस सिल्वर यूज चेस्तारन्नमाट, सिल्वर यूज चेसि पैन मनकि गोल्ड पॉलिश अनेदि यूज चेयडं जरुगुतुंदि। इलांटि वीडियोस मन चानल अयिते चाला उन्नायि, नेनु डैली अप्लोड चेस्तूने उंटानु, चेक चेयंडि। ఈ రోజైతే మనము కొన్ని బ్లాక్ బిట్స్ కలెక్షన్ అయితే లైవ్ లో మీకు చాలా డౌట్స్ ఉంటాయి కదా, సో అవన్నీ క్లారిఫై చేస్తూ నేను మీకు ఈ రోజైతే బ్లాక్ బిట్స్ చూపించబోతున్నాను విత్ ప్రైజెస్ తో ఇంచెస్ తో సహా నేను మీకు ఈ వీడియోలో షేర్ చేస్తున్నాను। సో ఇక చూద్దాము। ఫస్ట్ డిజైన్ వచ్చేసరికి మనకి ఇదన్నమాట, మనకి లాకెట్ పార్ట్ వచ్చేసరికి మనకి ఈ విధంగా ఉంది। మనకి इला पर्ल्स तो मन की किंद हैंग चेसारु, अलाने रूबी एमराल्ड अलाने वाइट स्टोन्स तो मन की डिजाइन चेसारु। सो लेंथ वच्चेसर की मन की 29 इंचेस उंदी, अलाने ग्राम्स वच्चेसर की मन की 38.5 ग्राम्स उंदी। चूस्तुन्नार कदा, सो दीन प्राइस वच्चेसि इप्पुडु मनमु चूद्दामु। 7,315 रुपीस अन्नमाट दीन प्राइस वच्चेसरिकि। चूडंडि लेंथ वच्चेसि मनकि 29 इंचेस उंदि, चूसारु कदा। इदि वच्चेसि फस्ट ऐटम अन्नमाट। इप्पुडु मनमु नेक्स्ट ऐटम चूद्दामु। नेक्स्ट इंकोक पीस वच्चेसरिकि चूडंडि, मनकि लाकेट अनेदि मनकि वैट सीजेड्स तो मनकि डिजाइन चेसारु, अलागे सेंटर लो वच्चेसरिकि मनकि ओक एमराल्ड इच्चारु, अलाने पर्ल तो मन की हैंग चेसारु, चूस्तुन्नारु कदा। सो मन इदैते मन की 3 रोज तो उंदन्नमाट, 3 लाइन्स तो मन की उंदी। इदि वच्चेसि मन की 29 इंचेस उंदी, अलाने ग्राम्स वच्चेसरिकि 45.5 ग्राम्स उंदी। सो दीन प्राइस वच्चेसरिकि मन की 8,645 रूपीस उंदी। चाला बागुंदी, चाला ग्रांड गा उंदी। मैरेजेस की सिंपल गा मनमु ताली वेसुकोनी इदोक्कटि वेसुकुंटे चाला बागुंटुंदि। सो चूसारु कदा, इदि सेकंड डिजाइन अन्नमाट। नेक्स्ट वन वच्चेसरिकि चूडंडि, इदि कूडा चाला ब्यूटिफुल गा उंदि, मीकु क्लियर गा कनिपिस्तुंदि कदा। सो मनकि लाकेट पार्ट वच्चेसरिकि ओन्ली वैट सीजेड्स तो मनकि पीकाक्स, 2 पीकाक्स तो डिजाइन चेसारु, अलाने पर्ल्स मन की हैंग चेसारन्नमाट, चाला बागुन्नायि। इदि मन की चैन पार्ट वच्चेसरिकि मन की इक्कड मन की ब्लैक बीड्स चाला चिन्नवि यूज चेसारु, चूडोच्चु मीरु। लेंथ एक्कुव उन्नायि इवन्नी कूडा मन की। इदि वच्चेसि मन की 30 इंचेस अन्नमाट, ग्राम्स वच्चेसरिकि 38.5 ग्राम्स। प्राइस वच्चेसरिकि 7,315 रूपीस। इदि ఈ బ్లాక్ బిట్స్ వచ్చేసరికి 7,315 రూపాయస్ అన్నమాట, చూసారు కదా। ఇప్పుడు నెక్స్ట్ ఇంకొక మోడల్ చూద్దాము। నెక్స్ట్ మోడల్ చూద్దాము, ఇది వచ్చేసి మనకి ఇంచెస్ 24 ఇంచెస్, మనకి లాకెట్ పార్ట్ వచ్చేసరికి చాలా స్టైలిష్ గా ఉంది, సీజెట్స్ తో మనకి డిజైన్ చేశారు, హాఫ్ మూన్ షేప్ లో వచ్చింది, అలానే మనకి చైన్ వచ్చేసరికి సెంటర్ లో మనకి గోల్డ్ బీడ్ అనేది ఇచ్చారు, मन की बीड की पैना किंदा कैप्स इच्छी मन की सिंगल लाइन चैन अन्नमाट। इदे मन की 24 इंचेस मन की वस्तुंदी, अलाने ग्राम्स वच्चेसर की 26.5 ग्राम्स मन की। दीनी कास्ट वच्चेसर की 5,035 रुपीस पड़तुंदन्नमाट, दीन कास्ट 5,035 रुपीस। वीटिलो एदैना डिजाइन नच्चिते नेनु मीकु स्क्रीन पैन चूपिस्तुन्न नंबर की स्क्रीन षाट तो सहा वाट्सअप चेसि मीरु वेंटने बुक चेसुकोंडि।
ఆన్లైన్లో తీసుకోవాలి అనుకునే వాళ్ళు, లేదు మేము డైరెక్ట్గా వెళ్ళి పర్చేజ్ చేస్తాము అంటే నేను డిస్క్రిప్షన్లో ఇచ్చిన అడ్రస్కి మీరు వెళ్ళి పర్చేజ్ చేయొచ్చు. నెక్స్ట్ మోడల్ వచ్చేసరికి ఇది, మనం ఇప్పుడు సింగిల్ లైన్ చూసాం కదా, ఇప్పుడు డబల్ లైన్తో మనకి లాకెట్ వచ్చేసరికి సీజెట్స్ అలానే రూబీ కాంబినేషన్లో మనకి డిజైన్ చేశారు. చూస్తున్నారు కదా పింక్ కలర్ స్టోన్ డబల్ లైన్, అలానే సెంటర్లో మనకి గోల్డ్ బాల్స్ వచ్చేసాయి. ఇది వచ్చేసి మనకి 28 inches అనమాట, ఇంచెస్ వచ్చేసరికి 28 inches, అలానే గ్రామ్స్ వచ్చేసరికి 32 grams అనమాట. దీని ప్రైస్ చూద్దాం ఇప్పుడు ఎంతో, 6080 rupees అనమాట. దీని ప్రైస్ వచ్చేసరికి 6080 rupees. బాగుంది కదా, చాలా బ్యూటిఫుల్గా ఉంది ఈ బ్లాక్ బీడ్స్ అయితే. సో మీకు వీటిలో ఏదైనా డిజైన్ నచ్చితే వెంటనే బుక్ చేసుకోవచ్చు. ఇంకా మీకు ఏమైనా ఎంక్వైరీస్ కావాలంటే వాట్సాప్ చేయండి. సో ఇప్పుడు నెక్స్ట్ మోడల్ చూద్దాము. ఇదైతే చాలా సింపుల్గా ఉంది, మనకి ఫ్యాన్సీగా ఉంది, డ్రెస్సెస్ మీదకి చాలా బాగుంటుంది. బీడ్స్తో మనకి డిజైన్ చేసి క్రిస్టల్స్ ఇచ్చారనమాట. సో సింగిల్ లైన్ విత్ క్రిస్టల్స్తో మనకి డిజైన్ చేశారు, చాలా బ్యూటిఫుల్గా ఉంది. చాలా తక్కువ గ్రామ్స్ అనమాట, ఇదైతే మనకి 8 grams, ఇంచెస్ వచ్చేసి 20 inches అనమాట. ప్రైస్ వచ్చేసరికి 15-20 rupees, 15-20 rupees. చూడండి చాలా బ్యూటిఫుల్గా ఉంది, చాలా సింపుల్గా ఉంది. బీడ్స్ మనకు ఆప్షనల్ అనమాట, మన కలర్స్ కూడా మనము కస్టమైజ్ చేయించుకోవచ్చు వీటిలో, చూస్తున్నారు కదా. సో ఈ విధంగా ఉంది మనకి 15-20 rupees. నేను అన్నింటికి ప్రైజెస్ అనేవి చెప్తున్నాను, మళ్ళీ నన్ను కామెంట్ సెక్షన్లో అడగండి. సో ఇవన్నీ కూడా మనకి 92.5 సిల్వర్ జ్యువెలరీ విత్ హాల్మార్క్తో వస్తాయన్నమాట. సో ఇప్పుడు మనము నెక్స్ట్ మోడల్ చూద్దాము. చాలామందికి చాలా డౌట్స్ ఉన్నాయి, వీటికి ఎందుకు అంత కాస్ట్ అనేది. మనము ఇప్పుడు చూసుకుంటే గోల్డ్ ప్రైస్ అనేది చాలా ఎక్కువగా ఉంది కదా, సో అందరూ అంత ఎఫర్ట్ చేయలేరు. సో అలాంటి వాళ్ళకి ఇది ఇది బెస్ట్ ఆప్షన్ అని చెప్పుకోవచ్చు. మనకి లుక్ వైజ్ వచ్చేసరికి గోల్డ్ సేమ్ ఇంకా గోల్డ్ లానే ఉంటుంది. మనము ఎవరికైనా చెప్పాలి ఇది గోల్డ్ కాదు అని, అలా చెప్తే తప్ప ఎవరికి తెలియదు అనమాట. నెక్స్ట్ వచ్చేసరికి వీటిపైన మనము గోల్డ్ పాలిష్ అనేది పెడతాము కదా, సో అది మనము యూజ్ చేసే దాన్ని బట్టి ఉంటుంది. మనకి గ్యారంటీ అనేది, గ్యారంటీ ఇస్తారా అంటున్నారు, గ్యారంటీ అయితే మనము ఇవ్వలేము, మనం యూజ్ చేసుకునే దాన్ని బట్టి ఉంటుంది. మనము పాలిష్ అనేది పోయినా సరే మనం ఈజీగా పాలిష్ అనేది గోల్డ్ షాప్స్లో పెట్టించుకోవచ్చు. మనము అలా పెట్టించుకుంటూ ఉంటే మనము ఎన్ని డేస్ అయినా యూజ్ చేసుకోవచ్చు అన్నమాట. ఇలా అకేషనల్గా వేసుకునేవి అయితే మనకి త్వరగా పాలిష్ అనేది పోవు. డైలీ యూజ్ పర్పస్ యూజ్ చేసే స్టర్ట్స్ అవి అయితే మనకి కొంచెం బ్యాక్ సైడ్ అనేది కలర్ అనేది చేంజ్ అవ్వడం జరుగుతుంది. సో ఇంకా మీరు సిల్వర్ జ్యువెలరీలో ఎలాంటి కలెక్షన్ చూడాలి అనుకుంటున్నారు అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి, నేను తప్పకుండా చేయడానికి